อุ๋งอิ๋งร้องเพลงเพราะตรงไหน แฟนคลับ FC ได้ฟังคำคำนี้แล้วเป็นอย่างไรบ้าง สวัสดีครับผม สวัสดีพี่น้องป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มาพ้อมาพบกันกับบรรยากาศฝนตก เบิ่งพี่น้อง ตอนนี้กำลังริน หลังจากที่ตกลงมาแฮง แฮงสักพักหนึ่ง แล้วก็ตอนนี้รินบ่ทันเซาครับ ถือว่าเป็นบรรยากาศที่สดชื่น ชุ่มชื่น เป็นที่ต้องการของหลายหลายผู้หลายหลายคน โดยเฉพาะชาวไร่ชาวนา บางหม่องบางบ่อนฝนบ่ตกบ่โฮยเนาะ อย่างหม่องไทยซีเกตอยู่ก็หยุดไปเป็นอาทิตย์แล้วครับ บ่ตก แดดร้อนอบอ้าวมาหลายมื้อหลายเว็น เพิ่งมาตกก็ โอ้ย ซื่อไคแน่ เฮ็ดให้มันเย็นขึ้น เฮ็ดให้มันชุ่มชื่นเนาะ ชุ่มฉ่ำ ว่าซั่นเถาะ ต้นกล้วยเห็นบ่ครับพี่น้อง ซื่นบาน ซื่น บ่เหลือง เริ่มเขียว หญ้าก็เขียว เบิ่งสภาพคนสวนตัดหญ้าครับ ทางนี้ตัดไปบ่ทันใดยาว ตอนนี้เพิ่งตัดใหม่ครับนี่ ไปพุ้น ตัดหญ้าเอาบ่ทันครับ เพราะว่าหญ้าเกิดเร็วเนาะ เอาหันมาเว้าฮอดจอดถึงครับ เรื่องราวของหล่าน้อยอุ๋งอิ๋ง หลังจากที่หยุดพักมาโดนเติบ สิพ้อสิพบกันอีกเทื่อก็ที่จังหวัดใดครับ หนองบัวลำภูเนาะ ประมาณวันที่ 11 น่าสิเป็นช่วงนี้ก็สิเป็นงานบุญบั้งไฟ แล้วก็ยโสธร เป็นงานสุดท้ายก่อนสิปิดฤดูกาลในวันที่ 27 มิถุนา หล่าน้อยอุ๋งอิ๋งก็ได้ไปปรากฏตน ปรากฏโตอยู่ทางก่ำพุ้นล่ะครับ มื้อวาน วานก่อนถือว่าเป็นไวรัล เป็นที่เว้าฮอด เป็นที่โจษขาน ในการไปพบปะญาติพี่น้องทางก่ำฝ่ายของแม่น้อย อยู่ทางสกลนคร ได้ไปจับไมค์ฮ้องเพลง ให้พี่น้องทางพุ้นได้ฟัง มิตรหมอแคน แฟนหมอลำ แฟนคลับ FC ได้ฟัง หลายผู้หลายคนก็ โอ้ย คือร้องม่วนแท้ หลายผู้หลายคนย่อยก ยินดีปรีดาในการไปครั้งนี้ของหล่าน้อยอุ๋งอิ๋ง แต่ก็สิมีบางคน บางคนครับ ที่เข้าไป ที่มักสิมาคอมเมนต์ตามช่องต่างๆ ที่หล่าน้อยอุ๋งอิ๋งไปปรากฏตัว ร้องเพราะตรงไหน หรือว่าสวยตรงไหน หรือว่าคำว่าดังตรงไหนไม่เห็นรู้จัก อิหยังประมาณนี้ พี่น้องมิตรหมอแคน แฟนหมอลำ หลายผู้หลายคนก็คันแข้วไปตอบทันทีทันใด บางคนก็ใส่อารมณ์เนาะ ใส่อารมณ์เลย แต่เว้ากันด้วยเหตุผล ด้วยเหตุผลความเพราะพริ้ง มันก็ขึ้นอยู่กับหูของแต่ละคน ขึ้นอยู่กับความชอบของแต่ละคน ผู้บ่ชื่นบ่ชอบ สิต่อให้ฮ้องเพราะส่ำใด ฮ้องม่วนส่ำใด หรือว่าหน้าตาดีส่ำใดก็ว่าบ่งาม ร้องเพราะส่ำใดก็ว่าบ่ม่วนคือเก่า สำหรับหล่าน้อยอุ๋งอิ๋งเอง แฟนคลับ FC ว่าร้องม่วน กะม่วนในแบบฉบับของแฟนคลับ FC ครับ บ่ได้ม่วนถึงขนาดเอาไปประกวดได้ ประกวดอย่างไมค์ทองหอกทองคำหมู่นั้น สิเอาม่วน สิเอาไพเราะ หรือว่าชิงช้าสวอก ชิงช้าสวรรค์ รายการแบบนั้น สิให้หล่าน้อยอุ๋งอิ๋งไปร้องเป๊ะ เป๊ะ เป๊ะ แบบนั้น มันกะบ่แม่นครับ มันม่วนไปคนละแบบ ม่วนไปคนละสไตล์ อย่างแฟนคลับ FC ชื่นชมชื่นชอบหล่าน้อยอุ๋งอิ๋ง อันใดครับ หนึ่งครับ ความพยายาม บ่แม่นว่าหล่าน้อยอุ๋งอิ๋งร้องเพราะพริ้งม่วนที่สุดเด้ ม่วนที่สุด เก่งที่สุด เก่งที่สุดก็คือเก่งในใจแฟนคลับ FC ครับ บ่ได้เก่งที่สุดของหลายๆ ผู้หลายๆ คน คือใจ FC ชื่นชอบแบบนี้ ก็ร้องเพราะในแบบฉบับที่แฟนคลับ FC ชื่นชอบ ส่วนไผบ่ชื่นบ่ชอบ ว่าบ่ม่วน ตัวนั้นก็แบบฉบับของไผของมัน อย่างว่าหล่าน้อยอุ๋งอิ๋งดังหม่องใด คือจั่งบ่ฮู้จัก นั่นมันก็คือหมู่เฮาเจ้าข้อยคือกัน คนอื่น เฮาไปเห็นคนอื่นเนาะ ก็ว่าดังจั่งซั้นดังจั่งซี้ เฮาก็บ่ฮู้จักเช่นเดียวกัน เพราะบางคนหมู่เฮาเจ้าข้อยก็บ่ได้ติดตาม ติดตามเขาหมู่นั้น เฮาก็บ่ฮู้ว่าเขาดังเพลงใด เพราะว่ามันก็ต่างอันนี้เนาะ FC แต่ละด้อม มันก็มักในแบบฉบับของแต่ละด้อม ของศิลปินนั้นๆ ติดตามศิลปินนั้นๆ อย่างผู้ที่มาว่าหล่าน้อยอุ๋งอิ๋งร้องบ่เพราะร้องบ่ม่วน ก็คือมันบ่ม่วนในแบบฉบับของเพิ่น เพิ่นบ่ชอบ เพิ่นบ่ชอบ บ่ชื่นบ่ชม แต่สำหรับ FC ที่ชื่นชอบชื่นชม นั่นก็คือชอบในแบบฉบับของหมู่เฮาเจ้าข้อย ชื่นชอบชื่นชม ฮ้องม่วนบ่ม่วน ก็มันม่วนสำหรับหมู่เฮา หมู่เฮาชื่นชอบแบบนี้ ผู้ที่ว่าบ่ม่วน ต่อให้ร้องเพราะส่ำใด มันก็บ่ม่วน แม่นบ่ครับ เฮาสิไปบังคับเขาก็บ่ได้ เขาสิมาบังคับให้เฮาชื่นชอบเขาก็เป็นไปบ่ได้ ในเมื่อมาว่าลูกหมู่เฮาว่าบ่ม่วน ก็บางคนก็มีอารมณ์แหน่ บางทีก็มีอารมณ์เหนือเหตุผล จั่งใดก็เป็นกำลังใจให้กันและกัน เป็นพลังบวก เป็นพลังบวกดีกว่า มันบ่มีนักร้องผู้ใดเก่งที่สุด ร้องเพราะที่สุดดอก แม่นบ่ล่ะครับ ถ้ามันร้องเพราะเบิดสู่คู่สู่คน มันก็ชนะเลิศสู่คู่สู่คนนั่นล่ะครับ มันก็เพราะในแบบฉบับของไผของมัน ขอบคุณพี่น้องเด้อครับเด้อ ที่ได้เข้ามาเบิ่ง ขอบคุณพี่น้องที่ได้เข้ามาแยง คลิปนี้เอาไว้แต่เพียงส่ำนี้ครับ พ้อกันกับบรรยากาศเย็นชุ่มฉ่ำฝนตก พ้อกันคลิปหน้า สบายดีครับผม